ไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตา พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี ท่านเจ้าอาวาสวัดฝายหินแห่งนี้ ทุกคืนวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส แต่ละวัน แต่ละวัน ทุ่มซาวเถิง 2 ทุ่มโดยประมาณ อาตมาภาพพระมหาประสิทธมาภินันโท ก็น้อมนำเอาธรรมะสาระอันเป๋นอรรถธรรมกำสอน ขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า มาเป๋นปฏิภรณ์ย้อนสนองตอบหื้อบรรดาญาติโยมท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดเครื่องฮับฟังธรรมะจากคลื่นนี้ วันตี้ 12 13 14 ตี้ผ่านมาก็ต้องใจ๊เทป คลิปตี้ส่งมาหื้อท่านพระครูเปิ้นเปิด เพราะว่ามีงานขาวดำเกิดขึ้นในหมู่บ้านของบ้านบ่อหิน ตำบลมะกอก อำเภอป่าซาง เปิ้นก็เป๋นคนเกยคุรุอุปัฏฐากกับวัดกับวา ลูกสาวก็ป่วยมาได้ 2 ปี๋ 3 ปี๋เนาะ ทีแรกก็เป๋นโรคภูมิแพ้ เอาเข้าเอาเข้าก็เป๋นมะเร็งเนาะ ลงปอด ในที่สุดก็ถึงแก่ชีวิต ด้วยวัย 41 ปี๋ มีลูกบ่าวลูกสาวทิ้งไว้หื้อป้อเปิ้นดูแลต่อไป เป๋นคนป้อจายเป๋นเขยก็อยู่อำเภอฝาง ก็ได้ฌาปนกิจศพไปเมื่อวันตี้ 14 วันตี้ 12 นั้นก็เสียชีวิตแถมคนนึ่ง โยมชาญเนาะ เป๋นคนจังหวัดนครราชสีมา แฮะประโคนเนาะ เปิ้นอยู่นครราชสีมาก็มาได้เป๋นเขย บ้านบ่อหิน ก็อายุได้ 63 64 ปี๋ ก็ได้ถึงแก่ชีวิตไป ก็เพราะว่าโรคมะเร็งแถมเนาะ อันนี้ก็ได้ฌาปนกิจศพในวันนี้ ในนามของเจ้าอาวาส ในนามของผู้บริหารของวัด ศรัทธาวัดช้างคำนี่มีสามหมู่บ้าน บ้านบ่อหิน หมู่ 9 ป่ามุ่น หมู่ 7 พระบาท หมู่ 6 ก็จ๋ำเป๋นจะต้องไป เพราะคนตี้จะเตสน์ธรรมแตนก็บ่มี มีเหมือนกั๋นแต่เตสน์บ่ได้ มีเหมือนกั๋นแต่ศรัทธาเจ้าภาพเปิ้นบ่เอาเนี่ย เฮาก็จ๋ำเป๋นจะต้องเตสน์ ใจ๊เหมือนลูกเมียน้อยเปิ้นว่าอั้นเด้เนาะ ถ้าภาษาจาวบ้าน แต่ก็ทำไปญาติโยม บางวันก็อู้อารัมภบท เฮาก็เหนื่อยเหมือนกั๋น เฮาก็บ่ใจ้ว่าเฮา อายุอานามก็สูงขึ้นเนาะ บ่ใจ้ว่าเหนื่อยท้อแท้นะ บางทีบางครั้งมันก็ ก๋านดำเนินชีวิตเฮาก็มีหลายอย่าง เฮาบ่ใจ้ว่ามีงานส่วนนี้ ยิ่งวิกฤตการณ์โรคภัยไข้เจ็บโควิดลงแถมก็ทำหื้อเฮาต้อง เปิ้นฮ้องว่าระมัดระวังตั๋วมากขึ้นนะ จะไปไหน จะเข้าจุดใดก็ต้องระมัดระวัง แอลกอฮอล์ เจลเนาะ ผ้าแมส ก็ได้ใส่สองจั๊นอย่างตี้เปิ้นว่านะ คราวแล้วโยมปี้เจียงใหม่ส่งแมสตี้มีราคาหน่อยเนาะ ก็เอาใจ๊ ก็ใจ๊มาเวลาเมินเหมือนกั๋น บ่าเดี่ยวนี้ก็สั่งซื้อแถมตี้มันมีเกรดหน่อยไว้ด้วยเนาะ อันนั้นเปิ้นหื้อใส่สองจั๊น จั๊นเดียวยังหายใจ๋ฟึดฟัดฟึดฟัดนะ คราวแล้วโยมปี้เจียงใหม่ส่งอย่างตี้มันมีปล่องระบายอากาศอยู่ตางข้างเนาะ ก็ใจ๊มันมีอยู่สองอัน ก็เมตต๋าในครั้งนี้ก็ได้ใจ๊มาโดยตลอด เวลาไปก๋างชุมชนเนาะ เฮาก็ใส่เข้าไป ก็ฮู้สึกว่ามันทันสมัยหน่อย บ่เคอะบ่เขินเนาะ ใส่ตี้มันว้องหลังไว้ด้วยเนาะ ก็คล้ายๆ กั๋นแว่นต๋าตกนั่นแหละ ก็ใส่ไว้ตางหลังอยู่เนาะ อันนี้คือละอ่อนจัดซื้อจัดหา น้องเอ็มซึ่งเป๋นลูกศิษย์ให้ไปจัดซื้อหาตี้มันสั่งซื้อเหมือนกั๋น สีขาวกับสีดำนะ ก็ตี้มันมีราคาผ่อตี้ในเปิ้นโฆษณา เอามาเถิงก็ถือว่าเอามาใจ๊ในก๋านตี้เฮาอยู่ตรงนั้นตรงนี้ บางทีบางครั้งก็ต๋ามตี้เปิ้นโฆษณา อันนี้เกี่ยวกับโรคภัยไข้เจ็บ ญาติโยม วันนี้ก็เช่นเดียวกั๋น 5 โมงก็บ่ได้ออกรายก๋าน 6 โมงก็ไปวัดบ้านยู้เนาะ เป๋นวัดบ้านตี้เกยเป๋นบรรพชาอุปสมบท เปิ้นทำบุญส่งน้ำอัฐิบูรพาจ๋ารย์ อดีตเจ้าคณะจังหวัดรูปตี้ 1 วัดสะหลีเมืองยู้ เฮาก็เกยเป๋นตุ๊เจ้าตี้หั้น ก็ไปในนามของพระลูกศิษย์ลูกหา ก็เอาม่วงไป เอาม่วงอันแผ่นไปแจกเปิ้น 60 กล่องน้อยเนาะ แล้วก็ตี้เป๋นคอฟฟี่แถม พอดีทำกล้วยฉาบตวยนะ ทำกล้วยฉาบอย่างหวาน อย่างจืด ทำได้ทุกอย่างอะญาติโยม ถ้าเฮาจะทำนะ ก็มีผู้ช่วยดูแลกั๋นไป วันนี้ก็คลุกน้ำต๋าลเกิ่งนึ่ง บ่คลุกน้ำต๋าลเกิ่งนึ่ง บางท่านท่านก็ชอบหวาน บางท่านก็ชอบธรรมดา อันเนี้ยถ้าเฮาทำได้ หาหั้นหานี่ บ่ใจ้หาเรื่องนะ หากิจกรรมทำ ญาติโยม หากิจกรรมทำ อันนี้ก็ทำหื้อมันเกิดความสมัครสมาน ก็พอดีอู้กับคนเปิ้นมาฮับรถแต่เจ๊าว่า ขนัดภูแลมันมีอยู่ตางใดนักเนาะ เอาตุ๊ปี้ซื้อ สร้างฟ้าเขาซื้อเลยล่ะ ถ้าได้บ่าขนัดหรือสับปะรดมาก็จะกวนแหมนะ กวนเอาไปไหน เอาไว้แจกญาติโยมนั่นแหละ ญาติโยมบ่ได้เอาไปไหน จะทำเป๋นเหมือนทอฟฟี่นั่นแหละนะ เพราะว่าเกยทำมานะ ทุกอย่างทำ เกยเฮียนสารพัดช่างพระนครข้างวัดสะเกษเนาะ โยมปี้คงเข้าใจ๋ คงเกยหันเนาะ อาจ๋ารย์ปัญญานะ อาจ๋ารย์โสภณ ปัญญา สมัยเปิ้นไปบวชตี้วัดดอนเมือง อาตมาภาพก็มานะ ต๋อนนั้นนะ มาผ่อตี้เปิ้นทำขนมเนาะ ทำขนมอบ ทำขนมคุกกี้อย่างเนี้ย มีเตาอบ มีใจ๊ไฟเท่านั้นเท่านี้ เออ ก็เฮียนร่วมเป๋น 5-6 เดือนเหมือนกั๋นนะ ก็ถือว่าสารพัดช่างนะ ไปอยู่วัดดอนเมือง เฮาฮู้ไว้ใจ้ว่า ใส่บ่าแบกหามนะ อันนี้เป๋น บ่าเดี่ยวมันต้องเป๋นนะญาติโยม มันต้องทำได้นะ เป๋นตั๋วอย่าง เป๋นอาจ๋ารย์ เปิ้นฮ้องว่า สารพัดช่าง หื้อได้กับข้าวเฮาได้แล้ว ของหวานเฮาก็ได้ ข้าวเหนียวมูนกับหยังไกนะ ถือว่าได้นะ ข้าวเหนียวมูน แต่ก่อนนี้ไปขึ้นก้ำเป๊าสวาย บ่เป๊าคนเดียวทำนะ ป้อก็สอนขึ้นเป๊านะ เฮาบ่ใจ้เป๋นวอกนะญาติโยม เพราะว่าซื้อเปิ้นก็แก่น 5-6 บาทอะ ซื้อขึ้นคนเดียวแก่น 2 บาทเกิ่งต๋อนนั้นนะ ขึ้นไว้แล้วเฟ็ดม่ำเนี่ย บ่สวายหั่งหั่งเลย ป้อก็ขึ้นเก่งหรอก แต่หน้าอกบ่แดงเนี่ยรุ่นนี้นะ มาอยู่วัดจ๊างก๊ำนี่ก็ขึ้นเหมือนกั๋นแต่ก่อนนะ เดี๋ยวมันอายุนักเนาะ ความคล่องตั๋วเหมือนแต่ก่อนมันก็มีนะ แต่ก็ยังขึ้นอยู่นะ เป๋นบางเตื้อ บางทีบางโอกาสก็ใจ๊ขึ้นต้นไม้ต้นตอกเหมือนกั๋นนะ แต่เฮาก็ต้องระมัดระวัง ความมั่นใจ๋เหมือนแต่ก่อนมันก็มี ถามว่ากลัวตกนะ บ่กลัวแล้ว เพราะว่าเฮาก็มีสติอยู่นะ มีสติอยู่ มดคม มดส้มขบ เฮาก็ เออ เฮาเจ็บ แสดงว่าเฮายังมีสติอยู่ เฮาก็ต้องระมัดระวังตั๋วเฮา ขางเนื้อขางตั๋ว จี้เนื้อจี้ตั๋วไว้พ่องนี่ เพราะฉะนั้นทำได้ข้าวเหนียวมูน ข้าวเหนียว ข้าวมันหน้าป๋า ข้าวเหนียวมันสังขยานี่นะ ข้าวเหนียวตี้มันเป๋นสองสามสีนั่นก็พอจะได้อยู่ ข้าวก่ำนี่นะ มันย่อยน้อยนะ มันเหมือนนั่น ข้าวเหนียวมัน ข้าวเหนียวหน้าสังขยา ข้าวเหนียวทุเรียนเนี่ย ข้าวเหนียวมูน ในแฟ้มตี้เมืองนนท์นั่นนะ ต้าน้ำนนท์นะ ถ้าใผเกยไปอยู่เมืองนนท์คงทราบดีนะ ก็ไปจี้ไปถาม เปิ้นก็มาทำบุญตี้วัดบางแพรกใต้สมัยเมื่อปี๋ 27 นะ เปิ้นได้มาถวายว่า เออ สูตรมันเป๋นจาใด โอ้ เปิ้นนึ่งวันเป๋น 10 กระสอบ กระสอบป่านนั่นนะ 10 กระสอบ 20 กระสอบ โอ้ กิโลหลายร้อยต๋อนนั้นนะ เฮาก็ไปผ่อข้าวเหนียวเปิ้นมูน เปิ้นม่วน เปิ้นงามเนาะ เปิ้นก็มีจาน มีก๋านใส่เตียนอบด้วย อันนี้เป๋นเรื่องสารพันเล็กๆ น้อยๆ ทำได้นะ บ่ใจ้สมรักนะ อาตมาภาพนะ อู้ได้ ทำได้ ทำหื้อเห็น ทำให้ดูได้นะ ไม่ขางตำรานะ ทำไปเต๊อะ เถิงจะได้ โดยมากปี้น้องบ้านเฮานี่ก็ทำเพื่อกิ๋นเนาะ ทำเพื่อรับประทานนะ อาหารต๋ามสั่งก็เหมือนกั๋น อย่างตี้เปิ้นอู้กั๋นเล่นว่า ถ้าเปิ้นมาสั่งหลายเนี่ย จะเยียะได้ก่อ สั่งหยังอี้ลอ ก่อนเฮาก็ถามนะ ข้าวผัดห้า ราดหน้าหก ห่อหมกสาม ข้าวหลามสองนี่นะ โอ้ มันต้องแยกกั๋นนะ ข้าวผัดห้านี่ก็ได้อยู่ ราดหน้าหกก็ได้อยู่ ห่อหมกนี่เฮาบ่ได้ทำเนาะ ห่อหมกสาม ข้าวหลามสองนี่เฮายิ่งบ่ได้ทำเลยเนาะ เพราะฉะนั้นข้าวผัด ราดหน้า ผัดซีอิ๊ว ผัดไทยนะ ผัดไทยไข่ห่อ ผัดไทยไข่บ่ห่อเนาะ ผัดไทยกุ้งสดเนี่ย มันได้หมดอะ ถ้าเฮาจะทำนะ นี่ก็ถือว่าเป๋นตั๋วอย่างอาหาร อันนี้คืออาหารก๋าย อู้หื้อญาติโยมฟัง วันนี้เฮาก็จะได้อู้อาหารใจ๋ต่อไป ญาติโยมตั้งอกตั้งใจ๋ฟังกั๋นไปเรื่อยๆ ขณะนี้ตางวัดจ๊างก๊ำก็ฝนตกนะญาติโยม อย่างแรงนะ เม็ดใหญ่ๆ ปกปักปกปักนะ ก่อนเข้ารายก๋านนี่อาตมาก็ สุมาแล้วเอาข้าวหื้อหมาเนาะ เอาข้าวหมาก็มาตี้ห้องส่ง ห้องลิงก์นี่แหละ ปะโต๊ะ ไฟว่าฝนตก บั้งเบ้ง บั้งเบ้ง ก็หล่นมาตะค่ำตัน อันนี้ก็ถือว่าเป๋นฝนเป๋นฟ้านะ มันอึมครึมมานะ เปิ้นว่าบทลาวหนาวฮ้อมาตั้งแต่เจ๊าละ ถ้าจะอัน เปิ้นว่าถ้าจะอบอวลเห็ดลม เห็ดไข่ห่านเนาะ เห็ดโคนนี่นะ เปิ้นว่านะ ค่ำคืนวันนี้เป๋นค่ำคืนของวันพฤหัสบดีตี้ 15 ขึ้น 6 ค่ำ เดือน 12 เดือน 10 ตี้ 2 เนาะ ฟ้าตี้แสงเศษ 6 ญาติ ฟ้าตี้แสงเศษ 0 วันนี้จะได้อู้เรื่องแมว แมวกับหนูนะ แมวกับหนู พัพพุชาดกนะ พัพพุชาดก เพราะฉะนั้น เรื่องแมวกับหนูมาในอสัมปทานวรรค ถูกอ้างไว้ในธรรมบทภาคตี้ 4 บัณฑิตวรรค เรื่องกาณมาตาวัตถุ ว่าพระพุทธเจ้าทรงปรารภว่าก๋านตี้ตุ๊เจ้าเฒ่าสี่ต๋นไปบิณฑบาตตี้บ้านแม่และบ้านน้องกานา จ๋นเป๋นเหตุหื้อนางกานาบุตรสาวถูกสามีทิ้ง จึงตรัสชาดกเรื่องนี้หื้อฟัง ความโดยย่อว่าในเมืองสาวัตถี มีอุบาสิกาคนนึ่งเป๋นอริยสาวิกา โสดาบัน มีลูกสาวคนนึ่งจื้อกานา ผู้คนจึงฮ้องอุบาสิกานั้นว่ากาณมาตุ คือผู้เป๋นมารดาของนางกานา นางได้ยกธิดาหื้อแก่ชายผู้เหมาะสมกั๋นในหมู่บ้านแห่งนึ่ง นางกานาจึงไปอยู่ตี้หมู่บ้านกับสามี ต่อมานางมีธุระปิ๊กมาตี้บ้านของแม่ พักอยู่ได้ 2-3 วัน สามีก็หื้อคนมาตวยหา นางบอกกับมารดาว่าจะปิ๊ก อาจจะกลับบ้านสามี มารดากล่าวว่า เจ้ามาอยู่ตั้งหลายวันจะกลับหรือ จะกลับบ้านมือเปล่าได้อย่างใด แม่จะทอดขนมหื้อเจ้านำไปฝากสามีบ้านป้อผัวแม่ผัวเธอ นี่เนาะ แล้วจักจัดก๋านทอดขนมของฝาก ขณะนั้นเองตุ๊เจ้าผู้ถือบาตรเป๋นวัตรรูปนึ่งเดินบิณฑบาตไปเถิงหน้าบ้าน อุบาสิกากาณมาตุ นางจึงนิมนต์หื้อท่านเข้าไปในบ้าน แล้วถวายขนมตี้ทอดเสร็จแล้วจ๋นเต๋มบาตร แล้วเตรียมของมาทอดใหม่ ขพะก็ฮับขนมไปแล้วก็ไปบอกแก่พระรูปอื่น พระรูปนั้นก็มาบิณฑบาตตี้บ้านอุบาสิกานั้นแหม นางก็ถวายขนมไปจ๋นเต๋มแล้ว ก็หาสิ่งของมาทอดใหม่ ทำหื้อเสียเวลาไปเป๋นวันนึ่ง นางกานาจึงยังกลับบ้านสามีบ่ได้เตื้อ ฝ่ายพระตี้ฮับขนมไปก็ไปบอกแก่ตุ๊เจ้าต๋นอื่นแถม รูปนั้นก็มา รูปนี้ก็มา อุบาสิกาก็ถวายไปแถม ฝ่ายสามีของนางกานาก็ส่งคนหื้อมาต๋ามเป๋นครั้งตี้สองนะ แต่นางก็ยังกลับบ่ได้ ต้องรอขนมของมารดา พระตี้ฮับขนมไปวันก่อน ก็ไปบอกแก่ต๋นอื่นมาแถม เธอก็มาบิณฑบาตแล้วได้ฮับขนมไป อุบาสิกานั้นได้ถวายขนมไปได้ในทำนองนี้เถิงสี่เตื้อ สี่หน สามีของนางกานาก็ส่งคนมาต๋ามเป๋นครั้งตี้สาม พร้อมกับยื่นคำขาดว่าถ้ายังบ่ปิ๊กไปบ้าน จะหาแม่ญิงอื่นมาแตนละ บ่เอาละ จะละเธอละ จะเอาเมียใหม่ละ อี้เนาะ ภาษาจาวบ้านเฮานี่นะ นางกานาก็ยังพร้อมตี้จะปิ๊ก สามีนางจึงไปหาหญิงอื่นมาเป๋นภรรยา นางกานาทราบข่าวเข้าก็ได้แต่ร้องไห้ พระบรมศาสดาทรงทราบเรื่องนี้จึงเสด็จไปตี้บ้านของอุบาสิกากานานะ กานา ตรัสถามว่านางกานาร้องไห้เสียใจ๋เรื่องอันใด อุบาสิกาจึงกราบทูลเล่าเรื่องตั้งต้นถวาย พระบรมศาสดาตรัสแสดงธรรมหื้ออุบาสิกาหันแจ้งมั่นใจ๋อาถรรพ์ร่าเริงแล้วเสด็จกลับ ครั้งนั้นเรื่องตี้ภิกษุสี่รูปไปบิณฑบาตตี้บ้านอุบาสิกา จ๋นเป๋นเหตุหื้อนางกานาต้องเสียเวลากลับไปหาสามี จ๋นสามีไปมีภรรยาใหม่ ได้ลือกระฉ่อนไปทั้งวัดเจตวัน วันนึ่งภิกษุได้ยกเรื่องนี้ขึ้นโจทนากั๋นในโรงธรรมสภา พระบรมศาสดาเสด็จปิ๊กมาตรัสถาม ครั้นทรงทราบความตี้สนทนากั๋นจึงตรัสว่า บ่ใจ้แต่บ่าเดี่ยวนี้เต้านั้น ตี้ตุ๊เจ้าสี่ต๋นเนี่ย ฉันของมารดาของนางกานา จ๋นทำหื้อนางเกิดโทมนัสเสียใจ๋ แม้ในครั้งก่อนก็เกยทำหื้อนางโทมนัสเสียใจ๋มาแล้ว ดังนี้แล้วตรัสเล่าเรื่องนี้ ว่ากาละล่วงเมินมาแล้ว ครั้งพระเจ้าพรหมทัตเสวยราชสมบัติ ณ เมืองปาราณสี พระโพธิสัตว์เกิดในตระกูลช่างสลักหิน เมื่อเจริญวัยใหญ่ขึ้นมา ได้ศึกษาศิลปะสลักหินจ๋นสำเร็จ ทำงานได้ในตำบลแห่งนึ่ง มีเศรษฐีมีทรัพย์สินมากคนนึ่ง ได้ฝังทรัพย์ไว้ 40 โกฏิ ภรรยาของเขาต๋ายไปแล้ว ได้เกิดเป๋นหนู เฝ้าทรัพย์ตี้ฝังไว้ด้วยความห่วงใย ต่อมาตระกูลนั้นเกิดวิบัติขาดผู้สืบสกุล ทั้งหมู่บ้านนั้นก็ถูกทิ้งร้างไป ครั้งนั้นพระโพธิสัตว์เข้าไปขุดหินตี้หมู่บ้านเก่านั้น นำหินมาสลักประจ๋ำ ฝ่ายนางหนูหันพระโพธิสัตว์บ่อยๆ ก็เกิดความเสน่หา จึงกึ๊ดว่าทรัพย์สมบัติของเฮามากมายเนี่ยจะย่อยยับเสียหายไปบ่มีประโยชน์ วันนึ่งเป๋นนึ่งเดียวกับชายผู้ตี้ใช้สอยทรัพย์จะดีกว่า จึงในวันนึ่งกาบเหรียญเงินออกมานึ่งเหรียญไว้ไปวางต่อหน้าพระโพธิสัตว์ พระโพธิสัตว์หันแล้วก็ถามนางหนูว่าต้องก๋านอะหยัง นางหนูก็ตอบว่า ท่านจุ่งนำเงินนี้ไปใจ๊สอยส่วนตั๋วพ่อง ซื้อเนื้อมาเลี้ยงฉันพ่อง พระโพธิสัตว์ก็ปฏิบัติต๋ามนั้น นำเหรียญเงินไปแลกเป๋นเงินแล้ว นำไปซื้อเนื้อมาหื้อนาง นางก็กาบเนื้อหลบไปกิ๋นต๋ามความปอใจ๋ ตั้งแต่นั้นมาก็กาบเหรียญเงินมาหื้อแก่พระโพธิสัตว์ทุกวัน และได้กิ๋นเนื้อทุกวันตลอดมา อยู่มาวันนึ่งแมวตั๋วนึ่งจับนางหนูได้แล้วจะลงมือกิ๋น นางหนูจึงบอกว่าจะกิ๋นนางอิ่มวันเดียวหรือจะกิ๋นเนื้อตลอดไป แมวสงสัยจึงถาม นางจึงตอบว่า ถ้าปล่อยนางไปนางจะนำเนื้ออร่อยๆ มาหื้อแมวกิ๋นทุกวัน แมวก็ยอมตกลงและขู่ว่า ถ้าบ่ทำต๋ามสัญญาหากจับได้จะกิ๋นทันที ตั้งแต่นั้นมานางหนูจึงต้องแบ่งเนื้อหื้อแมวกิ๋นเกิ่งนึ่ง ต่อมาแมวแถมตั๋วจึงจับหนูได้ นางก็ขอร้องและหื้อสัญญาจะนำเนื้อมาหื้อกิ๋นทุกวัน แมวตั๋วตี้สองก็ยอมรับ เนื้อจึงถูกแบ่งเป๋นสามส่วน ต่อมาแมวตั๋วตี้สี่จับนางหนูได้แถม และนางก็ต้องแบ่งเนื้อหื้อแมวตึงสี่ตั๋วกิ๋น เมื่อนางได้กิ๋นเนื้อน้อยลง เพราะต้องแบ่งหื้อแมวสี่ตั๋วตวย ร่างกายก็เริ่มซูบผอม มีเลือดเนื้อน้อยลงเรื่อยๆ พระโพธิสัตว์จึงได้ถามนางว่าเกิดอะหยังขึ้น เมื่อนางเล่าหื้อฟัง จึงกล่าวว่า ทำไมบ่บอกแต่ทีแรก จะหาตางแก้ไข บ่เป๋นหยัง จะจ้วยจัดก๋านหื้อ จึงนับแต่นั้นได้เที่ยวหาแก้วผึกตี้ใสบริสุทธิ์ เมื่อได้แล้วก็เจาะเป๋นป่องคล้ายถ้ำ แล้วยกมาวาง มาตั้งไว้ตรงจุดนัดพบระหว่างหนูกับแมว แนะนำนางว่าหื้อเข้าไปอยู่ในป่องคูหา แล้วฮ้องด่าทอแมวตี้มาแต่ละตั๋ว นางก๋ำหนดได้แล้วก็เข้าไปคอยแมวอยู่ในช่องคูหา แมวตั๋วแรกโผล่หน้ามา นางหนูจึงร้องด่าว่า โดยกำหยาบคายว่า เป๋นแมวชั่วร้าย หื้อไปกิ๋นลูกของตั๋วเองเต๊อะ ต่อไปบ่ได้กิ๋นเนื้อแถมแล้ว แมวได้ฟังดังนั้นก็โกรธจัด จึงกระโจนเข้าไปหานางหนูหวังจะจับกิ๋นเสีย โดยบ่ฮู้ว่าหนูอยู่ในแก้วผึกใส มันจึงกระแทกกับแก้วผึกเข้าเต็มแฮงจ๋นอกแตก ต๋าถลกถลนต๋ายทันที แล้วร่วงลงไปตี้รกข้างล่าง แมวตั๋วอื่นต่างทยอยกั๋นมาเพื่อกิ๋นเนื้อส่วนแบ่ง ก็ถูกนางหนูยั่วหื้อโกรธแล้ว วิ่งเข้าไปกระแทกแก้วผึกจ๋นอกแตกต๋ายทุกวัน ตั้งแต่นั้นมานางหนูก็ปลอดภัย กาบเหรียญเงินมาหื้อแก่พระโพธิสัตว์ทุกวันทุกวัน ตึงวันตึงวันเนาะ ต่อมาก็นำตางไปยังตี้ซ่อนขุมทรัพย์และยกหื้อทั้งหมด ทั้งคู่บ่ได้ทำลายไมตรีต่อกั๋น และเกื้อกูลกั๋นด้วยดีจ๋นเสี้ยงชีวิตไปต๋ามยถากรรม องค์สมเด็จพระสัมมาสัมพุทธเจ้าครั้นตรัสเล่าเรื่องนี้ไว้แล้ว ตรัสว่า ยัตเถ โก ละภะเต ภัพพุ ทุติโย ตัตถะ ชายติ ตติโย จะ จตุตโถ จะ อินทันเต ภัพพุกาภิลัง แปลว่าแมวตี้นึ่งได้หนูหรือเนื้อในตี้ใด แมวตั๋วตี้สองก็เกิด ในตี้นั้น ตั๋วตี้สามและตั๋วตี้สี่ปากั๋นเกิด ปากั๋นเกิด แมวตังหลายอกแตกต๋าย เอาอกกระแทกปล่องแก้วผึกนี้แล้ว เถิงความเสี้ยงจีวิตตังหมด พระบรมศาสดาตรัสเล่าเรื่องนี้จบแล้ว ทรงสรุปว่า แมวตังสี่ในครั้งกานั้น มาเป๋นภิกษุตังสี่ในบัดนี้ นางหนูได้มาเป๋นแม่ของนางกานา ส่วนช่างแก้วผู้สลักหินก็คือพระองค์นั่นเอง ดังนี้ สาระเรื่องจาดกเรื่องนี้สอนว่า ผู้ขอย่อมบ่เป๋นตี้ฮักของผู้ถูกขอ ผู้ถูกขอเมื่อบ่หื้อก็ย่อมบ่เป๋นตี้ฮัก ปอใจ๋ของผู้ขอ และคนทั่วไปมักรังเกียจคนตี้ขอจัด คือขอเกินเหตุ ขอบ่ฮู้จักปอ ดังนั้น เมื่อจะขอก็พึงขออย่างอริยะ คือขอโดยบ่ทำหื้อผู้ถูกขอรังเกียจ ขอแต่พอเหมาะพอควร ขอในสิ่งตี้ควรขอ และในเวลาตี้ควรขอ บ่ทำหื้อผู้ถูกขอเดือดร้อน ขออย่างนี้จักบ่ทำหื้อผู้ถูกขอเกิดความอึดอัด หรือรังเกียจตี้จะหื้อ แถมอย่างนึ่ง ก๋านอยู่ร่วมกั๋นในฐานะสามีภรรยาก็ดี ก๋านคบหากั๋นฐานะมิตรสหายก็ดี ควรเหนียวแน่น มีเหตุมีผล และหื้ออภัย บ่ควรเปราะบางไร้เหตุผล ชนิดมีเรื่องอะหยังมากระทบนิดกระทบหน่อย ก็แตกหัก บ่ฟังเสียงกั๋น และหื้ออภัยกั๋นบ่ได้ เพราะเมื่อมีก๋านแยกทางกั๋น ย่อมทำหื้อเกิดความเสียหายแก่ฝ่ายใดฝ่ายนึ่ง หรือทั้งสองฝ่าย แม้ว่าจะแสร้งกลบเกลื่อนหื้อคนอื่นหันว่าบ่เสียใจ๋ บ่เป๋นหยัง และบ่อาจจะโกหกตั๋วเองได้แน่นอน แถมอย่างนึ่ง ความฮักความเสน่หาระหว่างคนกับสัตว์ หรือระหว่างสัตว์ต่างพันธุ์ ย่อมเกิดขึ้นในเมื่อเกยอยู่เป๋นคู่ครองกั๋น หรือมีเมตต๋าต่อกั๋นมาก่อนพ่อง ได้จ้วยเหลือเกื้อกูลกั๋นในปัจจุบันพ่อง ดังนั้นจึงบ่น่าแปลกตี้จะหันคนกับสัตว์อยู่ตวยกั๋นอย่างสนิทสนม แน่นแฟ้น เอื้อเฟื้ออาทรต่อกั๋น แยกกั๋นบ่ออก ในเรื่องเหล่านี้ ความปอดีนะ ดำเนินไปต๋ามตางสายก๋างอย่างมีเหตุมีผล มีความรอบคอบ ตระหนักระวังเถิงความเดือดร้อนตี้จะเกิดแก่ต๋นและผู้อื่น เป๋นตางออกตี้ดีตี้สุด และเป๋นหลักตี้ปฏิบัติกั๋นมาแต่โบราณ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋า เป๋นจาใดก็นำไปพิจารณาในก๋านดำเนินจีวิต ถือว่าเฮาต้านตังหลายได้ดำเนินจีวิต ถือว่าถูกต้องถ่องแท้ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังแล้วก็นำไปเป๋นเครื่องเตือนจิตสะกิดใจ๋ จักว่าดำเนินจีวิตบ่หื้อผิดเพี้ยนผิดพลาดจากความเป๋นจริง เป๋นส่วนนึ่งตี้หื้อกำลังใจ๋กับทุกคนตี้ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋าทุกๆ วัน วันนี้เป๋นรายก๋านสด ญาติโยมสาธุชน เปิ้นบอกเอาไว้ว่า ก๋านได้เกิดสุดประเสริฐเป๋นมนุษย์ บริสุทธิ์ด้วยธรรมนำคุณก้า เถิงต่ำต้อยบ่สูงส่งมีราคา ใจ๊ปัญญาสร้างคุณค่าราคามี เกิดมาแล้วฮู้ค่าต๋นคนตังหลาย เถิงวุ่นวายก็ต้องทนทำหน้าตี้ เป๋นอะไรก็ต้องเป๋นให้ดีๆ ทำหน้าตี้ให้เกิดค่าราคาคน เกิดเป๋นคนควรทำต๋นหื้อประเสริฐ ทำตั๋วเลิศด้วยพระธรรมนำวัดผล สูงกว่าสัตว์หมู่อบายตี้เวียนวน เกิดมรรคผลเหลือความดีมีบุญไป อโรคยาปรมาลาภา สันตุฏฐีปรมังธนัง วิสสาสาปรมาญาติ นิพพานังปรมังสุขัง ความไม่มีโรคเป๋นลาภอย่างยิ่ง ความรู้จักพอเป๋นทรัพย์อย่างยิ่ง ความไว้วางใจ๋กั๋นเป๋นญาติอย่างยิ่ง พระนิพพานเป๋นสุขอย่างยิ่ง จึงนำมาเสนอหื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังทุกท่าน วันนี้รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากต้านไป ขออู้เอิ้นเจริญพรประชาสัมพันธ์ข่าวสารงานบุญเน่อ วัดจ๊างก๊ำเจิญร่วมทำบุญเป๋นเจ้าภาพใบระกาหรือป้านลม ซึ่งยังขาดเจ้าภาพแถม 18 ตั๋วนะ ตั๋วละ 4,500 บาท เนื่องในเทศกาลตานกฐินก็ได้เนาะ จองไว้เป๋นเจ้าภาพกั๋นคนละตั๋ว 10 คน 20 คนต่อตั๋วก็ได้ เจ้าภาพนักขตันหรือคันทวย ยังแถม 17 ตั๋ว ตั๋วละ 3,500 บาท ต้านตี้ทำบุญไปแล้วก็ขออนุโมทนา และก็เป๋นเจ้าภาพกระดิ่งยังแถม 72 แก่น แก่นนึ่งลูกนึ่งก็ 499 บาท อันนี้ญาติโยมสาธุชนต้านผู้ฟังตังหลาย มีโอกาสได้กิ๋นได้ตานได้ร่วมกั๋น หรือเทศกาลช่วงจะเข้าวัสสา โอ้ จะตานเตียน อาตมาภาพยังตี้วัดจ๊างก๊ำนี่ต้องก๋านโซลาร์เซลล์เนาะ ชุดไฟโซลาร์เซลล์จ๋ำนวน 10 ชุด ยังแถมเก้าชุดนะ ชุดละ 1,300 บาท ญาติโยมก็บอกเปื้อนกัลยาณมิตร 10 คน 12 คนเนาะ คนละชุด 12 คนต่อชุดก็ได้ 15 คนต่อชุดก็ได้ เพราะฉะนั้น ถ้ารวบรวมสมัครพรรคพวกได้กึ๊ดใจ๋เถิงเป๋นเจ้าภาพร่วมกั๋นก็ก่อนวันตี้ 24 เนาะ วันตี้ 25 ก็จะเริ่มเปิดเนี่ยก่ะ เพราะว่าวันตี้ 24 เป๋นวันอาสาฬหปู๋จา นับนี้ไปก็เหลือแถม 10 วันเนาะ 10 วันก็เข้าวัสสาตุ๊เจ้าพระเณร ปี๋นี้รายก๋านต่างๆ ก็คงจะ เปิ้นฮ้องว่าขยับเขยื้อนเลื่อนกั๋นไปเนาะ เปิ้นบ่หื้อจุมนุมกั๋นเกิน 200 เนาะ 50 คนนะ 100 คน 150 คนนี่ก็ปอต้องทำขอหนังสือขออนุญาตในท้องถิ่นท้องตี้นั้นๆ กิจก๋านงานต่างๆ ก็คงจะบ่หื้อมาจุมนุมกั๋นเกินพอดี เรื่องตานขันข้าว ตานเข้าวัสสานี่ก็เหมือนกั๋น ถ้าเป๋นไปได้ก็พยายามตานขันข้าวกั๋นไปเรื่อยๆ นะ จะไปตานโยะยัดเยียดกั๋นในวันตี้ 24 25 วันเดียวเนาะ อันนี้ก็ถือว่าเป๋นโอกาสดีตี้เฮาสามารถทำได้ ทยอยกั๋นไปตาน แม้กระทั่งพระเจ้าพระสงฆ์สวดปาฏิโมกข์รวมกั๋นเนาะ สวดปาฏิโมกข์รวมกั๋น ลำจ๋ำนวนเยอะเนาะ อาจจะทำบุญ อาจจะสวดวัดใผวัดมันก็ได้ ถ้ามีพระเจ้าพระสงฆ์ห้าหกต๋นนะ หกต๋นขึ้นไปเนาะ ก็สามารถสวดได้ตี้วัดจ๊างก๊ำนี่ก็รอคำสั่งเจ้าคณะ เพราะตุ๊เจ้ามีอยู่นี่หกต๋น ก็คงจะได้สวดปาฏิโมกข์กั๋นตี้วัด หื้อมันแล้วกั๋นไปเหียวันตี้ 24 เนาะ อันนี้ถือว่าเป๋นอุโบสถตี้เฮาสามารถร่วมกั๋นได้ ถ้าเหตุก๋ารณ์มันคลี่คลายก็อาจจะไปรวมกั๋นตี้วัดพระพุทธบาทตากผ้า สิ่งใดสิ่งนึ่งถ้ามันบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนหมู่คณะก็ทำกั๋นไป เพราะฉะนั้นมีโอกาสก็ร่วมกั๋นเนาะ ส่วนกฐินตี้วัดจ๊างก๊ำนี่บ่มีเจ้าภาพก็ ใผจะเป๋นเจ้าภาพไตรครองกฐิน ไตรกะ ผ้าไตรกฐิน ไตรครอง 2,600 บาท ไตรรองก็ 1,600 บาท ยังเหลือแถมหกไตรเนาะ บาตร 9 นิ้ว 900 ตาลปัตร 1,300 บาท ตาลปัตรย่ามใบละ 500 บาท รองเท้าหยังก็ลดหลั่นกั๋นไป อันนี้ก็เกี่ยวกับกฐินเนาะ อาตมาภาพหรือจะเป๋นเจ้าภาพ คนละตารางเมตร 2 ตารางเมตร ซึ่งจะได้ต่อหน้าวาง หรือเติ๋นออกมาแถมประมาณ กว้างยาวก็คงจะใจ๊ประมาณแถม ใจ๊เงินแถมประมาณ 200,000 กว่าบาทเนาะ อันนี้แล้วก็แต่กฐิน ป้านฟ้า จ้อฟ้า ใบระกา ป้านลมนี่ก็วันตี้ 31 สิงหาเดือนหน้านี้ ถ้าบ่มี ถ้าเหตุก๋ารณ์มันคลี่คลายเนาะ ถ้ามันบ่มีวุ่นวายหยังเกินไปก็คงจะมีก๋านยกจ้อฟ้าบางช่วงบางต๋อนเนาะ อันนี้ก็ถือว่าจะได้ทำหื้อมันเป๋นกิจลักษณะ วันนี้อาตมาภาพก็ได้ตั้งโต๊ะหมู่ โต๊ะหมู่อดีตเจ้าอาวาส โต๊ะหมู่พระพุทธรูป โต๊ะหมู่ของสารูปฮูปเหมือนอดีตเจ้าอาวาสเนาะ ซึ่งเปิ้นเป๋นคนตี้อยู่ตรงนั้น เฮาก็อาราธนาเปิ้นขึ้นไปอยู่ก่อน ครูบาอาจ๋ารย์ขึ้นไปนอนก่อนเฮาเนาะ วันนี้ก็เป๋นวันดี โตยเป๋นวันพฤหัสบดีโตยเนาะ อย่างส่งฮูปหื้อญาติโยมผ่อเป๋นบางท่านเนาะ ว่ากุฏิหลังนี้เปิ้นอยู่ก่อนเฮา เปิ้นก็ต้องขึ้นอยู่ก่อนเฮา จั๊นบนนี่เรียบร้อย เหลือจั๊นลุ่มเนาะ ก็เก็บสีหั้นนั่นนี่นี่ก็คงจะเรียบร้อย สีภายในเนาะ ก็จะได้ซื้อประมาณ 10 ถังเนาะ อาจจะวิดไปสักสองถัง เพราะว่ามันจ๋ำนวนนัก เฮาทาสองรอบสองรอบ หื้อมันเข้มไปเลยนะ เคลือบแหมหน้อยนึ่งนะ อาจจะใจ๊ประมาณ 12 ถัง ญาติโยมฮอมกั๋นมาวันนั้นก็ 10 ถัง ก็ถัวเฉลี่ยกั๋นไปเนาะ ส่วนก้าจ้างนั้นก็ไปสวดมนต์ฉันเพลหยังมาก็จ้างเขาไป คนละวันละ 500 500 สองคนก็ 1,000 วันละ 1,000 วันละ 1,000 ละ 1,000 นี่ก็ถูๆ ไถๆ กั๋นไปนะ ญาติโยม ไปฉันเพลสวดมนต์งานศพมาได้ 3 วัน สอง ก๋างคืนก็ได้ 1,000 เอามาจ้างศาลาอย่า วันเผาก็ได้ 1,000 นี่ก็ 3 คืนก็ 3,000 ก็เอาจ้างศาลา งานแหมงานนึ่ง 3 คืนก็ 3,000 เนาะ เถิงวันเผาก็ได้ 6,000 ก้าจ้างศาลา ก้าจุจิปาถะ ได้ซ้ายก็จ่ายขวานั้น ญาติโยม ถามว่ายังบ่เอาเงินวัด ก็เฮาเถิงว่าเฮาจะ ญาติโยมมาจ้วยกั๋นซื้อสี อาตมาภาพก็ไปสวดมนต์ฉันเพล แต่เจ๊าเปิ้นมาตาน เปิ้นมาเจิมรถเนาะ เปิ้นมาเจิมรถ ตี้วัดนี่มีเจิมรถสืบจะต๋า ปังสกุล เปิ้นมาเจิมรถ เปิ้นก็ใส่ 2,000 ก็ยังแควนน้อย เฮาบ่ได้จก บ่ได้จกแอ๊บยาตั๋วเก่าเนี่ย มันก็เป๋นอย่างเงี้ย ซื้อเครื่องดื่มมันยังหื้อศาลาเนี่ย โอ้ เขาใค่มากั๋น บรรยากาศว่าจังเก้านี่นะ เงินก็ได้ ไส้ก็เต๋ม สมาฉาบ ฉาบกล้วย ทอดกล้วย หื้อแจกกล้วยฉาบเข้าไปแถมเนี่ย กิ๋นก็เฮาเนี่ย กับข้าวกับป๋า เฮาก็ม่วนกั๋นไป ญาติโยม โยมปี้ก็ส่งอันกุนเชียงมา ปุ้นมันบ่หมด กุนเชียงพ่อง หมูยอพ่องนะ เปิ้นส่งมาหื้อนะ น้ำพริก พริกต้อง ต๋ำน้ำพริกฮ้าพ่องเนี่ยกะ วันสองสามวันนี่ยังแควนน้อย เฮาบ่ได้ซื้อ เพราะว่าโยมเปิ้นมาตานขันข้าวใส่ลาบ ก้าลาบมาเป๋นเกิ่งกิโลพุ้นกะ สองงานก็งานลาบตังนั้น ลาบกับแก๋งอ่อม ละคนงานเฉพาะคนพนะ อะไรวะ ศาลาเฉพาะก๊านนะ โอ้ เอาก๊านก็ห่อปิ๊กบ้านเลยเนาะ ในวัดเขาก็ก้ายแล้วแหละ ครัวหื้อเขาเอาไปบ้านเนี่ย แก๋งอ่อมมันก็มาเป๋นจิ๊นควาย อันเนี้ยเป๋นเรื่องตี้ตุ๊เจ้าต๋นอื่นนี่เปิ้นบ่อู้แหละ เพราะอาตมาภาพคลุกคลีกับเขา ห่อข้าวหื้อเสร็จ ตึงแก๋งตึงลาบ แก๋งหั้นแก๋งนี่ อุ่นหื้อเขาเอาไปกิ๋น สุมาเต๊อะ เอาไปหื้อกับลูกกับเมียเขาปุ้น พระเณรเขานี่มันก็บ่ใจ้ฉันแล้วเนาะ ละอ่อนตี้อยู่ตวยนี่ก็บ่ใจ้ฉันเต้าใด บ่ได้กิ๋นเต้าใด อันเนี้ยทำแล้วมีความสุขญาติโยม สิ่งละอันพันละน้อย ญาติโยมมีอะหยังก็ส่งมาเต๊อะเนาะ ของแห้งของเหี่ยวเนาะ ไปหั้นไปนี่ ป๋าเก็มเนี่ย ป๋าคนจนนั่นน่ะ ทอดประจ๋ำ มีป๋าเก็มเหีย วอเตอร์ซิลลี่ เรดอาย น้ำพริกต๋าแดง พริกต๋าแดงนี่มีอยู่ในตู้น่ะ นั่นวันนั้นไปเจียงใหม่ ไปอันเมืองแป้ เมืองรอง เมืองแป้ เมืองรอง เมืองรอง วังชิ้น เมืองเถิน ก็เปิ้นเอาจิ๊นมาหื้อ ก็แบ่งจิ๊นไว้เกิ่งนึ่ง ผากนึ่งเนาะ ก็เอาไว้ทอด เอาไว้ต๋ำน้ำพริก แล้วก็เลี้ยงกั๋นไป ม่วนกั๋นไป หญ้าเสี้ยงก็มา อิ่มตึกไหนก็ตึกหั้นน่ะ เพราะฉะนั้นเฮาอยู่กั๋นแล้วมีความสุขญาติโยม วันพูกนี้ก็เป๋นวันศุกร์ เมื่อคืนนี่บ่มีเนาะ มีต๋อนเจ๊า 8 โมงเถิง 9 โมง วันศีลช่วงนี้อำเภอป่าซางนี่เปิ้นเก็บบ่าลำไยกั๋นเนาะ ศรัทธาแต๊ก็บ่ค่อยมาวัด มาเหมือนกั๋นนะ เอาข้าวมาส่ง เปิ้นก็ไปใซ้ลำไยวัน 250 คนขึ้นก็ 300 400 นะ 7 โมงวันนี้เปิ้นไปกั๋นแล้ว ลำไยจะต้องเอาลงแล้ว มันเริ่มแก่เริ่มหยังแล้ว ฝนตกมาแต่มา โอ้ ยิ้มใส่เจ้ามันเลย บ่าลำไยนะ ญาติโยมตังหลายละปูนเนาะ ถ้าเขาจะฟันแป๋งหลัวก็ยากอะ มันยิ้มใส่เจ้ามันเนี่ยกะ อยู่ดีกิ๋นได้ยิ้ม บ่าม่วงก็เหมือนกั๋น บ่าเดี่ยวนี้ก็เหลือก้าอันทองดำเนาะ อาตมาภาพก็ตี้กล้วยในวัดมันมีอยู่สองเครือเนาะ ก็มาแป๋งกล้วยฉาบเนี่ย เอาใส่ถุงไว้นะ ใผมาก็แจก บ่ได้ขายนะ แต่ปี๋หน้าบ่แน่ โอกาสหน้าถ้ามันมีก็จะฉาบขายละนะ ถุง 10 บาทเนาะ อันนี้ถือว่าจะได้ถัวเฉลี่ยกั๋นไป ใผมาตานเตียน ใผมาทำบุญ แจกนะ เพราะว่าเฮาทำแล้วสบายใจ๋ น้ำมันพืชก็ซื้อมาเป๋นปิ๊บนะ อย่างถูกๆ นั่นนะ น้ำมันพืชอย่างถูกนะ ซื้อมาเป๋นปิ๊บ เพราะฉะนั้นค่ำคืนวันนี้รายก๋านเสียงธรรมก่อนหลับต๋า อู้จ๋าทักทายหื้อเป๋นก๋ำลังใจ๋ ขณะนี้ตางอำเภอป่าซาง โดยเฉพาะตี้วัดจ๊างก๊ำ ฝนตกพรำๆ ญาติโยม ตะกี้ตกแฮง วันนี้ก็พรำสุยๆ ๆ นะ คืนนี้ก็คงจะบ่ได้เปิดพัดลมนะญาติโยม เพราะฉะนั้นค่ำคืนวันนี้เป๋นรายก๋านสด นำเอาบุญเอากุศลจากก๋านฟังน้ำฟังธรรม เป๋นปฏิภรณ์หื้อญาติโยมสาธุชนอยู่เย็นเป๋นสุขเน่อ แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาและเราได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง ป๊นทุกขังก็เพราะจิตคิดดีเอย พุทโธโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภะคะวา ธัมโมโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภะคะวา สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภะคะวา อายุ วัณโณ สุขัง พลัง ขอเจริญปอน